డాక్టర్ గారు, ఈ రోజు సోమవారం అంటే డీటాక్స్ విత్ మంతెన అనే అంశంలో మొదటి రోజు. మరి ప్రతి వారము మనం ఏదో ఒక డీటాక్స్ ప్రోగ్రామ్ చెప్పుకుంటున్నాము. అలాగే చాలామంది ప్రేక్షకులందరూ కూడా మీరు చెప్పిన పద్ధతిలోనే ఆహార నియమాలు పాటిస్తూ చక్కగా వాళ్ళ శరీరాన్ని డీటాక్స్ చేసుకుంటున్నారు. అవునమ్మా. మరి ఈ మధ్య కాలంలో మీరు అవయవాలకి స్పెషల్ డీటాక్స్ ప్రోగ్రామ్ అని మొదలుపెట్టారు. అవునమ్మా. మరి ఈ రోజు ఏ అవయవం గురించి మాట్లాడబోతున్నారు? దాని డీటాక్స్ ఎంతవరకు అవసరమో చెప్తారా? ఇప్పుడు వైరస్ ఇన్ఫెక్షన్స్ బాగా వచ్చాక లంగ్స్ యొక్క ఇంపార్టెన్స్ బాగా పెరిగింది. అవును. లంగ్స్ హెల్దీగా ఉండాలి అని ప్రాణాయామం చేసేవాళ్ళు, ఇమ్యూనిటీని పెంచుకోవడానికి చాలామంది చాలా కసరత్తులు చేస్తున్నారు. లంగ్ డీటాక్స్ గురించి ఈరోజు స్పెషల్గా డే 1లో ఏం చేస్తే బాగుంటుందో చెబుదాం అనుకుంటున్నాను. చాలా మంచి టాపిక్ డాక్టర్ గారు. ఎందుకంటే మీరు అన్నట్టుగా ఇప్పుడు వైరస్ దాడి పెరిగిన దగ్గర నుంచి లంగ్స్ అనేవి చాలా ఎక్కువగా ప్రాముఖ్యత చెందాయి. అలాగే లంగ్స్ ఆరోగ్యంగా ఉంచుకోవడానికి చాలామంది చాలా విధాలుగా ప్రయత్నిస్తున్నారు. మరి ఈ డీటాక్స్ పద్ధతి అనేది చాలా చక్కగా ఉపయోగపడుతుంది కాబట్టి మీరు అందరూ శ్రద్ధగా వినండి. మరి ముందుగా డే 1 తీసుకోవాల్సిన ఆహార నియమాలు ఏంటో చెప్తారా? మన శరీరానికి ఆటోమేటిక్ రిపేరింగ్, ఆటోమేటిక్ క్లీనింగ్ మెకానిజం ఉంది. ఇది మీరు ఉపయోగించుకుంటే బాగుంటుంది. దీన్ని ఉపయోగించుకోకుండా అడ్డుపడటం అంటే పొట్టను ఎప్పుడు బిజీగా ఉంచటం. అప్పుడు డైజెషనే సరిపోతుంది, రిపేరు క్లీనింగ్ పోస్ట్ పోన్ అయిపోతుంది. అవును. అందుకని పొట్ట ఎన్ని ఎక్కువ గంటలు ఖాళీగా ఉంటే అన్ని ఎక్కువ గంటలు డీటాక్స్ జరుగుతూ ఉంటుంది. రిపేరు క్లీనింగ్ అంత బాగా జరుగుతుంది. అందుకని ఉదయం లేచిన వెంటనే మీరు బెడ్ కాఫీలు, పాలు, టిఫిన్లు ఏమీ తీసుకోకూడదు. ఓకే. తాగే నీళ్లు గోరువెచ్చగా ఉండాలి. గోరువెచ్చని నీళ్లు వేడిగా తాగేసేసి లీటర్ పావు లీటర్ మోషన్ అయ్యేటట్టు చూసుకోండి. అది చాలా మంచిది. మనకెప్పుడు తెలుసు ఇట్లా ఇన్ఫెక్షన్స్ ఎప్పుడున్నా వేడి నీళ్ళు తాగాలని. ఇది మాత్రం మరవద్దు. ఇక ఫస్ట్ ఉదయం పూట ఫ్రెష్గా ఉండాలంటే వేడి నీళ్ళు ఆవిరి పట్టుకోవడం చాలా మంచిది. మార్నింగ్ ఓకే. ఆవిరిలో తులసాకులు, పసుపు, యూకలిప్టస్ ఆయిల్ ఈ 3 వేసి ఫేషియల్ స్టీమ్ ఒక 10 నిమిషాలు పీల్చుకోండి. ఆ వేడికి వ్యాకోచించి కఫాలు, శ్లేష్మాలు ఫ్రీగా కదులుతాయి. ఉదయం పూట 9 వరకు 9:30 వరకు ఒట్టి నీళ్ల మీదే ఉండాలి. మళ్ళా 2 గంటల పైగా 9కి ఎప్పుడు ఇంకోసారి నీళ్లు తాగండి. ఈలోపు ఎంటీ స్టమక్ ఉంటే రిపేరు క్లీనింగ్ బాగా లంగ్స్లో యాక్టివ్గా జరుగుతుంది. మంచి డీటాక్సిఫికేషన్. 9:30కి ఒక కషాయం తాగితే మంచిది. భారత ప్రభుత్వం ఆయుష్ డిపార్ట్మెంట్ ద్వారా విడుదల చేసిన కషాయం. లీటర్ నీళ్ళల్లో 1 పావు స్పూను శొంఠి, 1 గ్రాము మిరియాలు, 5 గ్రాముల అల్లము, 1 గ్రాము దాల్చిన చెక్క, ఒక 15 తులసాకులు, అట్లాగే ఒక చిటికెడంత పసుపు, ఈ 6 రకాలు 1 లీటర్ నీళ్ళల్లో వేసేసి మరిగించి 1/2 లీటర్ వరకు ఉంచి వడకట్టి తీసేసి ఆ కషాయాన్ని ఉంచుకోండి. దీన్ని ఉదయం పూట తేనె కలుపుకొని 9:30కి ఎప్పుడన్నా ఒక్కసారి త్రాగండి. ఓకే. ఇది చాలా బాగా ఉపయోగపడుతుంది అన్నమాట. ఇట్లా మార్నింగ్ టైం తీసుకుంటే మంచిది. 9:30 తాగారనుకోండి, ఇంకొక గంట పోయాక 10:30కి ఎప్పుడన్నా ఇంకొకసారి ఇట్లా తీసుకోండి. 2 సార్లు తీసుకుంటే చాలా మంచిది. 11:30కి అట్లా బీట్రూట్, క్యారెట్ ఇట్లాంటివి కలిపేసి గ్రైండ్ చేసి రసము తీసి ఆ రసము మరిగించి అందులో కొంచెం మిరియాల పొడి, అల్లం కొంచెం వేసుకుంటే మంచిది. కొద్ది మోతాదు, ఎక్కువ వేయకూడదు. ఇలా వేడివేడిగా త్రాగాలన్నమాట, కాఫీలాగా. అప్పుడు చాలా మంచిది. అంటే ఫ్రెష్ జ్యూస్ చెప్పలేదు ఇక్కడ వీళ్ళకి. ఇది చాలా మంచిది. అంటే మార్నింగ్ ఇట్లా కషాయాలు జ్యూస్ మీద ఉంటే చాలా మంచిది. ఓకే. తేనె 2-3 స్పూన్లు వేసుకుంటే ఎనర్జీ బాగా వచ్చేస్తుంది. ఇక్కడ ఇందులో కావాలంటే కొత్త తులసాకులు మళ్ళీ వేసుకోవచ్చు, దోషమే ఉండదు. మధ్యాహ్న పూట భోజనం 1 గంటకి. ఆ భోజనంలో వామాకు పచ్చడి స్పెషల్. ఈ లంగ్స్లో ఇన్ఫ్లమేషన్ త్వరగా తగ్గించడానికి, బ్యాక్టీరియాలు, ఫంగస్లను చంపడానికి, అట్లాగే ముఖ్యంగా ఆ లంగ్స్లో ఇన్ఫెక్షన్ అనేది న్యూమోనియాగా మారకుండా ఉండటానికి అద్భుతంగా పనికొస్తుంది అనమాట. ఓకే. లంగ్ డీటాక్స్ అప్పుడు సాయంకాలం మళ్ళీ తినకూడదు కాబట్టి మధ్యాహ్న పూట పులకాలు మానేసి అన్నం 50% 60% పెట్టుకుని కూరలు చప్పగా వండుకుని కాస్త వామాకు పచ్చడి లాంటిది పెట్టుకుని స్పెషల్గా తీసుకుంటే మంచిది అనమాట. తినేటప్పుడు నిమ్మరసం పిండుకోవాలి, ముఖ్యంగా కూరల మీద. ఇందాక చెప్పిన బీట్రూట్ జ్యూస్లో మరిగించే దాంట్లో కూడా నిమ్మరసం పిండుకోవాలి. ఈ విటమిన్ సి ఎక్కువ ఉంటే ఇన్ఫ్లమేషన్ త్వరగా తగ్గుతుంది అనమాట. ఈవినింగ్ 6-6:30 కల్లా ఒక 300 ml 350 ml కమలా జ్యూసు, లేకపోతే బత్తాయి జ్యూసు, ఇట్లాంటి దానిమ్మ జ్యూసు ఏదన్నా తేనె కలుపుకొని అట్లా త్రాగేసేసి ఖర్జూరం పొడేసి తాగేస్తే మంచి ఎనర్జీ ఉంటుంది. విటమిన్ సి బాగా రిచ్గా ఉంటాయి కాబట్టి ఇన్ఫ్లమేషన్ త్వరగా తగ్గించడానికి ఇది మంచిది. ఇక ఏ ఆహారం తీసుకోకూడదు. ఈవినింగ్ 5-5:30కి మరొకసారి మళ్ళా పసుపు, తులసాకులు, పిప్పర్మెంట్ ఆయిల్ వేసుకుని ఆవిరి పట్టుకోవడం చాలా మంచిది. ఇట్లా డే 1 ఉంటే లంగ్స్ బాగా క్లీన్ అవుతాయి. గాలి తిత్తులు, గాలి గొట్టాలన్నీ హెల్దీగా తయారవుతుంటాయి.
త్వరగా శ్లేష్మాలయ తగ్గి తొందరగా మంచి మార్పు వచ్చి లంగ్ సెల్స్ అన్ని నార్మల్ అవ్వటానికి మంచి ప్రొసీజర్ అన్నమాట ఇది.